안녕하세요 여러분, 다시 오신 것을 환영합니다. 이번 영상에서는 로블록스 99 Nights in the Forest에서 최신 코드를 사용하여 무료 다이아몬드와 게임 내 보상을 쉽게 받는 방법을 단계별로 안내해 드리겠습니다. 먼저 99 Nights in the Forest를 실행하세요. 다음으로 화면에 있는 다이아몬드 아이콘을 탭하세요. 코드가 보일 때까지 아래로 스크롤하세요. 제공된 코드를 정확하게 입력하고 제출을 누르세요. 코드가 활성화되면 보상이 즉시 추가됩니다. 이 코드는 사용기간이 제한되어 있으므로 가능한 한 빨리 사용하는 것이 좋습니다. 이 영상이 도움이 되었다면 좋아요를 누르고 채널을 구독해주세요. 댓글에 로블록스 사용자 이름을 남겨주시면 감사의 의미로 무료 다이아몬드를 보내드립니다. 자, 이제 코드를 확인해 보겠습니다. 코드는 대소문자를 구분하므로 철자와 대소문자에 주의하세요. 성공 메시지가 표시되면 무료 다이아몬드가 성공적으로 추가된 것입니다. 정기적으로 업데이트된 코드를 업로드하니 알림을 켜두시면 최신 정보를 받아보실 수 있습니다. 시청해 주셔서 감사합니다. 99 Nights in the Forest 재밌게 즐기시고 다음 영상에서 뵙겠습니다.